세상의 모든 재미 마리아와 친구들. 뭐야 이상한 소리가 나는 뭔 소리지? 뭐야 이게? 여긴가? 시청자분들이 있을 텐데. 구독, 좋아요, 빨리. 안녕하세요 여러분. 제가 몰카를 당하지 않았습니까? 몰카 달인. 아까 테니스 공을 던졌는데 박힌 건가 이게? 잠깐만요. 그래서 복수를 하도록 하겠습니다. 여기는 지금 3층이고요. 지금 장소가 여기 되게 크거든요. 엄청나요. 방이 진짜 많아. 여기도 지금 이렇게 돼 있거든요. 깜짝 놀래키는 몰래카메라를 하도록 하겠습니다. 제가 3층에다가 귀신 소리를 내는 야인을 한 다음에 뒤에 숨어 있다가 놀래키도록 하겠습니다. 기다려보세요. 소리를 엄청 들어봐야죠. 귀신 소리 찾아야 돼. 귀신 소리. 무서운 소리. 애기 울는 소리 어때? 무섭잖아요? 한번 들어보겠습니다. 무서워. 나 지금부터 막 등골이 옥삭옥삭한데 지금 나 혼자도. 여러분 찾았습니다. 흐느끼는 소리. 이게 진짜 무섭거든요. 부셔. 이거 제가 여기다 연결을 해서 한번 해볼게요. 소리 확 돋는다. 확 돌아. 가보도록 하겠습니다. 불을 켜놓고 제가 무섭기 때문에 여기다가 설치하도록 하겠습니다. 여기 뒤쪽에 들어보도록 하겠습니다. 너무 무서워. 불빛을 바꿔야 되겠어. 불빛이 너무 화려해. 숨어있을 때를 찾아야 돼. 여기 숨어있을까? 분명 이렇게 들어온단 말이야. 소리가 나서 중으로 보면 완전 여기 붙어있으면 안 보일 것 같은데 가보도록 하죠. 아이스크림. 저 몰카 장인이에요. 애들 봤지? 마리아 친구들 내가 애들 속이는 거. 네. 그거 진짜 다 리얼이야. 니네 다음 거한테 안 나올 것 같아. 진짜? 진짜 안 나올 것 같아? 야 니네 진짜 안 당한다고? 야 삼촌은 진짜 몰래카메라 장인이야. 진짜 안 당할 자신 있어 니네? 진짜? 알았어 기대하고 있어. 뭐 이래 갑자기 니네 기대하고 있어. 지금 나른이하고 다문이가 절대 몰래카메라 숨지 않는다고 하더라고요. 아 진짜? 그래서 제가 지금 3층에다가 세팅을 해놨거든요. 아 진짜요? 나도 무서워요. 원래는 소리 이상소리 난다고 자기가 불이 꺼져야 되거든. 그냥 먼저 포켓 치러 간다 해서 갔는데. 그러면 포켓볼 치다가 내려가 보자 했는데 갑자기 이상한 소리 제가 키웠습니다. 알겠습니다. 짜라라라라라라라라. 봄이 포켓볼 좋아하죠? 포켓볼 치러 갈까요? 나다린 포켓볼 칠래요? 가자. 줄 알아? 자, 누나 손, 형아 손 잡고 갈게요. 라라라라라. 조심히 올라오세요. 짜잔. 좀 특이하게 치는 거 아니야? 아까 이상한 소리 못 들었어. 네. 아, 뭐 똥 싸는 소리 들려. 아닌가? 이게 방구 소린가? 야 이거 어떡해 얘들아. 야 이거 물티슈 가져야겠다. 야 우리 물티슈 가지러 가자. 가자. 뭐야? 옆에 이상한 소리 난다 그지? 마리아 삼촌 목소리 같기도 하고. 그래 진짜 가자. 엄마 빼요. 꽁꽁. 진짜 이상한데? 잠깐만. 삼촌 말이 아니야? 엘리베이터 소리? 뭐야? 여기 아니야? 잠깐만요. 여기 소리 나는 거 아니야? 무서워요. 뭐야 이상한 소리가 나는 뭔 소리지? 뭐야 이게? 여긴가? 아니 나린이 남았어. 아니 근데 이상한 소리 나지 않아 진짜? 마리아 삼촌이잖아. 자전거.
가보자. 아, 그 가보자. 이도 가보자. 가보자. 아니, 같이 가. 누나 봐봐. 봐봐. 이걸로 때려야겠다. 이걸로 때려야겠다. 야 이건 아니잖아. 저기요. 아니 왜 이렇게 유인을 못해요? 유인 진짜. 잘했는데 엄청. 다린이 놀랬죠? 다린이 놀란 것 같은데 제가 봤는데 다린 진짜 놀랬거든요. 네, 진짜 놀랐어요. 다린 진짜 놀랬어요. 아니 아까 소리가 너무 마리아님 소리 같았어요. 그럼 이상한 소리가 나는 것 같은데? 무서운가 보다. 미 무서워? 미 무서웠어요? 놀랬지? 네. 놀랬어? 여기 진짜 웃겼어요. 좀 찍었어요? 증언 좀 해주세요. 내려온 거. 아까 전에 내려와가지고 막 엄마 아빠 마리아 삼촌 어딨어? 그래서 몰라 그랬더니 화장실에서 누가 우는 이상한 소리가 막 나는데 무서워서 내려왔어 이러더라고. 여기 얘가 그랬어. 얘가 아 어쨌든 아까 그렇게 당당하게 안 속는다. 나는 절대 안 놀랜다 그러는데 놀랬지 않았습니까? 아니, 근데 용감하게 간 거 맞잖아. 아 알겠습니다. 하여튼 좀 애들한테 미안해서 마지막 화려하게 끝내도록 하겠습니다. 가시죠. 따라오시면 아십니다. 토니님이 도와주실 거예요. 화려하게. 화려하게. 아 내가 없으면 뭐가 안 된다니까. 가시죠. 아 진짜 화려한 조명이 뭐야 이게 뭐야? 연장 챙겼습니다. 연장. 아 여러분 과연 뭘지 화려한 조명이 연장. 예. 뭐 이거? 아니 이거 마리아님이 하는 걸로 하는 거 아니에요? 예? 알겠습니다. 아우 칼 없어요 칼? 제가 뗄게요 제가. 오 오케이 굿 좋아. 정체는 바로 폭죽이었습니다. 됐어요. 빨리 보세요. 자 합니다. 도망가. 와 장난이다. 멋있어. 신기하지? 우와 멋있다. 어때요? 만족합니까? 처음 불꽃 보는 국민이의 표정. 완전 행복해. 나비. 조심해야 되는 거 아니야? 자 봐봐요. 뭐 어디로 가는데요? 우와 이쁘다. 우와 이렇게 돌려야지 이렇게. 와. 글자 만들. 스테인지 같은데요? 줘보세요. 제가 한번 멋있는 거 한번 보여줄게요. 노를요. 양쪽으로 돌리기. 자 그러면서 마리아님 엔딩 해주시죠 엔딩. 예? 다음번엔 제대로 몰카를 보여주도록 하겠습니다.